ကြည်ပွားကြောင်းတရားခုနှစ်ပါးစတင်ပြီးတော့နှလုံးသွင်းကြရအောင်ဥဌာဏဝတ္တောတတိမတောသူစီကမ္မတနေတမကာရိနောဒိညတတဓမ္မဇီဝီနောအပမထတယသောဘိဝတ္တတိ ဩဌာဏဝတ္တောထကြွာလုံးလဝရိယလည်းရှိပေထသောတတိမတောတတိနယ်လည်းပြည့်စုံပေထသောသူစီကမ္မတစင်ကြေသောကာယကံဝစီကမနောကံနှင့်လည်းပြည့်စုံပေထသောနေတမကာရိနောစူဇံစင်ကြေ၍ပြုလေးရှိပေထသော ဒိညာတတကိုနှုတ်နှလုံးသုံးပါးလုံးကိုဆောင်စည်းခြင်းရှိပေထသောဓမ္မဇီဝီနောတင့်တင့်မှန်ကန်လျောက်ပါကောင်းမြတ်သောအတ္တမွေဝံကြောင့်မူလည်းပြည့်စုံပေထသောအပမထတ္တမမိမလျော်သောအပမရာတရားရှိသောထိုပုဂ္ဂိုလ်သည်အပမထတ္တမမိမလျော်သောအပမရာတရားနှင့်ပြည့်စုံသောထိုပုဂ္ဂိုလ်အား ယသောဥစ္စာပစ္စည်းအချံယံကြောသောစရှိသောကောင်းသောအရာတို့သည်အဘိဝတ္တတိတဏိတကြားတိုးပွားရလာခဲ့ပြီ။ဒီကထာလေးမှာမြတ်စွာဘုရားကြီးပွားချမ်းသာကြောင်းတရားခုနှစ်ပါးဟောထားတယ်။အဲ့ဒီခုနှစ်ပါးကိုပဲဦးဇင်းတို့မာတိကအနေထားပြီးတော့ဒီကနေ့ညတဝါစီရဲ့အဓိပ္ပာယ်ကို အနှဲငယ်စီအနှဲငယ်စီဦးဇင်းတို့ပြောပြပြီးတော့တနာရီ15မိနစ်အတွင်းမှာဦးဇင်းတို့အပြီးဟောမယ်လို့စေကူးထားပါတယ်။အဲဒီတော့နံပါတ်1ကြီးပွားချမ်းသာကြောင်းတရားကပါလဲဆိုတော့ဩဌာဏဝတ္တောထကြွာလုံလဝရိယလည်းရှိပေထသောလုံလဝရိယသည်ကြီးပွားချမ်းသာခြင်းရဲ့အခြေခံပဲ။သူ့ကိုပထမဦးဆုံးမြတ်စွာဘုရားဟောထားလား။ လောကီချမ်းသာကိုပဲဖြစ်စေလောကုတ္တရာချမ်းသာကိုပဲဖြစ်စေလူလန်းတောင်းတကြတဲ့ပုဂ္ဂိုလ်တွေဟာကြိုးစားခြင်းမရှိဘဲနဲ့အထုတ်ခြင်းမရှိဘဲနဲ့ဘယ်နည်းနဲ့မှချမ်းသာဒုက္ခကိုမရနိုင်ဘူး။ဟုတ်ရဲ့လား။ဒါကြောင့်ဦးဇင်းတို့ဇာနုသောဏိသုတ်တံဆိုပြီးတော့မဲခင်ရှစ်ပါးကိုရင်ယထားနဲ့ဥပမာပေးပြီးမြတ်စွာဘုရားဟောထားတာရှိတယ်။ ဇာနုသောဏိပုဏ္ဏကြီးကမြင်းတွေကလည်းအဖြူရောင်ယထာကလည်းအဖြူရောင်သူဝိထာတာတွေကလည်းအဖြူရောင်သူ့ရဲ့အချံယံတွေကလည်းအဖြူရောင်တကယ်ကိုအဖြူရောင်နေကြီးလှလှပပဆင်းမြင်းဆင်းရင်ပြီးတော့မြင်းယထာကြီးကိုတကယ်ကိုကြွားကြွားဝါးဝါးသူမောင်းနှင်သွားတာအဲ့ဒါကိုရှင်အနန္ဒာကုရုမြတ်ကတွေ့ခဲ့တော့မြတ်စွာဘုရားဇာနုသောဏိပုဏ္ဏရဲ့ယထာကြီးကတော့သိက္ခန္ဓာတာပဲ တပည့်တော်တို့သာသနာတော်မြတ်ကြီးအဆုံးအမမှာလည်းပဲအဲ့ဒါလို့ယင်ယထာနဲ့တူတဲ့ယင်ယထာမျိုးပြည့်ညက်လို့ရနိုင်ကောင်းပါသလားလို့မြတ်စွာဘုရားဟောတော့မဂ်ရင်၈ပါးစီမြင့်မြတ်စင်ကြယ်ရာအစစ်ဖြစ်တဲ့နိဗ္ဗာန်ကိုရောက်ကြောင်းအမျက်ဆုံးသောယင်ပဲဆိုပြီးတော့အဲ့ဒီမှာဟောတယ်။အဲ့ဒီမဂ်ရင်၈ပါးတည်းဟူသောယင်မှာလုံးလဝရိယဆိုတာဘီအစုံပဲတဲ့ ဒါလေးကိုဦးဇင်းကသဘောကျလို့ပြောချင်တာပေးတဲ့ဘိန်းဆိုတာမရှိရင်ဘယ်မှာမှမရွေ့နိုင်တော့ဘူးဟုတ်လားဘလို့မှရှိမရောက်နိုင်ဘူးဒါကြောင့်လုံလဝရိယကြိုးစားအထုတ်ခြင်းဆိုတာကြီးပွားချမ်းသာသွားကြတဲ့ပုဂ္ဂိုလ်တွေကြီးပွားချမ်းသာတယ်လို့ဦးဇင်းတို့ရဲ့နှုတ်ကထွက်လိုက်တိုင်းထွက်လိုက်တိုင်းလောကီဥစ္စာပစ္စည်းကုန်ပကသနာအချမ်းယံအကျော်ဆုံးဒါတွေကိုလည်းရည်ရွယ်ပါတယ်လူငယ်တွေအတွက်နော် နောက်ပြီးတော့ချမ်းသာတဲ့ချမ်းသာမှဖြစ်တဲ့လောကုတ္တရာကြီးပွားချမ်းသာခြင်းကိုလည်းရည်ရွယ်ပါတယ်ဒီလောကီချမ်းသာပဲဖြစ်ဖြစ်လောကုတ္တရာချမ်းသာပဲဖြစ်ဖြစ်ချမ်းသာဒုက္ခခြင်းချမ်းသာဒုက္ခတို့ဖြင့်ကြီးပွားခြင်းရတဲ့ပုဂ္ဂိုလ်တွေအတွက်လုံးလဝရိယဓိဟုသောဘိန်းတစုံရှိဖို့လိုတယ်ကာယကဝီရိယစေတသိကဝီရိယမကြိုးစားရင်ဘာမှမရနိုင်ဘူး ဟုတ်ရလားအေးဒါကြောင့်ဝီရိယဆိုတဲ့စကားလေးကိုပဲနည်းနည်းလေးခွဲခြားစိတ်ဖြာကြည့်ဖို့လိုမယ်ထင်တယ်ဝီရဆိုတဲ့စကားကဆင်းသက်လာတာတဲ့ဝီရိယဆိုတာ
Vira sura, jayin jin lo, divya. Alone bada la lo si yin. Loma chowla ne tabo, mishibu. Loma kaime, biome, sume. Duga ada lomyo. No? The grandmother was in a biene boguriha, deni apsi, a loco chowda babe. Hoyala. A loco chowda. Edito jayin jin sura. Alone bada la yin, say ma, don't so de tabo, mishibu. Tajam di lona wuriya yejin yin sura lego pung po on. Yaswa pea hota na shide. Uda bada wenturo zindo goze yakai nong lao jabu tare. Sadori tabo shide vya. Jabu dire lungeri dua pe jive biro biojin ne. Yaswa pea letaga. Lona wuriya sho biro. Kamatande yago bi biro. Jauno go bia yau lare. Jahano rabago. Jambu biro. Tizadori go hora. Sado ye gong zeng gu biola ye bida duga du jabu bida lu pshito ama. Sado ye gong zeng a bin sa wuda sed. Jabu de mo la. Bin sa wuda mena lu. The chini de dong pa li. Hola. E bin sa wuda, bin sa a wuda. Ngava do len ne. Chuan chen ne bo. Du eri ngava do len ne ne jika tu bo de ne ama du chuan chen ne bo. Tiniro eri pia long mena ga. Tidak bermakna saya jadi kan ini binya denglo binya songlo, time jigo binya lalu, tau jire ma, mui kade bilu jine tui lah, hula, era wala tu ti de, tapi ma tu pia langa we ye ye wong, tu ye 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 jengu we aku biru tu pia tan lah, era bilu tui de kaja lo, tengah asap si biru lo, era pia langa luma macau, duma balare lenne ngam yugo, demiu bi kade. พี่ไล่ดังพี่ไล่ดังตอนเล่นเนี่ยดีบิลุยเอ็มวีมาตัวบิดอ่ะกัดเดอะไรมาดูเลยมาพามาไม่ชีโร่ถ้าพี่แม่ดูโชว์ด่าล่ะไม่โชว์บุบาลูเลยชัวร์เนี่ยเวลเนี่ยตู้ทูเลยไอ้ดิเนี่ยเวลเล็กกัดตัวเลยไอ้ดิลูสระดูโชว์ด่าล่ะไม่โชว์บุเบเวลเนี่ยทูเลยไอ้ดิเบเวลเล็กกัดเดอะถ้าพี่แม่ดูไม่โชว์บุเนี่ยเวลชีโร่เนี่ยกันเนี่ยกัดยันเนี่ยไม่โชว์บุ ไปไปชิลเอาเนี่ยกันเนี่ยชิ้นเนี่ยเพลินเนี่ยเพลินลงกัดตัวบีถ้าพี่แม่ดูไม่ชอบบุบาลูเลยชัวร์อู้กองเนี่ยเต็งคุยเลยเอริจารอมาดูโลโลไม่อะไรชิ้นเนี่ยเพลินเนี่ยเพลินกองกงกัดตัวบีเอริโดบิลูว่าเอ็ดลูกบุคคลใดใดทูใดใดลั่นลั่นตัวเลยที่ลูดีมาไม่ชอบบุดีเราเยี่ยนเนี่ยลุงหามาตุยบุบูฮู้ล่ะเอ็ดตัวก็อาเก้าเนี่ยโนดเกี่ยงกันรอตุนนายเนี่ย ถ้าพี่แม่ฮู้ลูกก็สิ่งเดียวกันลงว่าไม่ชอบผู้ชั่วสิ่งเดียวที่เสียงเสียงแบบนี้เลยไม่ดีไม่ตาสิ่งเดียวที่เสียงเราจะกันไหนนี่ดูเฮ้ยลูกก็ไหนนี่เลยผมว่าอาเก้าเนี่ยกองมาแบบเช่นนี้ดูเจ้าเนี่ยเลยฮู้ล่ะไอ้ที่เรามาดูนุ๊กอันนี้ทูบีโร่เมียเลยเต้นลูลูมิโอ้งามาจุยบูบูเต้นบาลูตีมามาเจ้าด่าเลยลูได้ลูได้ตีมาเจ้าจ้าได้จีบเต้นบาลูมาเจ้าด่าเลยที่เราพยายามว่า งานเด้งกูไม่เจ้าหรอกที่โดเรมางานยังส่วนกูยงจีหรอกงานเยี่ยงวงวันหลังเกิดอ่ะเด็กๆลูกงานกูสามเอชวันเลยเว้งานยังตัวนั้นมาวันจริงเล่นเนี่ยสิงานเด็ดเด็ดลูกเด็กเล็กเว้อุ่นไปไปเปียบีโร่ตียาลีมีถ้าจะงานลงว่าไม่เจ้าฟูรูเปียวละแต่ถ้าเราเนียนส่วนกูทับดาบตัวเย็นเนียนเปียญากูเว้เตียนซ้ำบีโร่วันจริงเล่นเนี่ยลูกตัวกันเปียวเลยจ้ะไอ้ที่มาบีลูกอ่ะสุดท้ายเด็กอ่ะไม่เจ้าดาบกูเว้ลีซานี่ละ แต่อุจินุกังเงยรุงอากูว่าติดเจ้าเด็ดเด็ดลูซูโร่ไม่เจ้าเด็ดลูด้วยอิมิดันอาจารย์เนี่ยตีละเจ้าละอิมิดันเสียละกูเนาะเจ้าละอิมิดันเสียเลยเนาะถ้าพี่แม่เลื่อนเลื่อนเลยไม่เจ้าเด็ดตัวกูโร่ไม่ใช่ไหนกูถ้าว่ารู้ดิไอ้ตัวลูกไม่เจ้าไม่ยอมพยายามว่าติดลูกยังเจ้าโร่ไม่ใช่เอ๋บุไอ้ตัวมาพยายามว่าดูกูเดียวหอดีเลยไม่นึกว่ารุงอามาคองเงยลูกคุมาคองเนี่ยคองยิบเช่นนี้ละ คุณเสียมาก่อนยังไม่เสียบีโร่มาก่อนมาเว่เอริมาเว่เดี๋ยวจะบอกบีโร่บีรู้ฮัตุยเดี๋ยวไปพิจารณาดูสูบอะไรแล้วอุจินุบอกยังไงว่าวิริยาสูรังวิระเจียนเจียนบางคนเจียนนั่นเองลูกลูกยามาโก้ไม่เจ้าผู้ใช่ยาจังลูกโก้ลูกมาจามาถ้าจังลุงเอริจูยาลูกโก้เสียงวันซาลาเทจังเดียลูกโก้เสียงวันซาโก้ชี้จีเลยเฮ้ยล่ะ อาจารย์เดียร์ก็เสียงเหมือนซาเบเน่จูเดียร์ก็เวเสียงเหมือนซาในเรื่องส่วนไปร้องมาจามาไม่เข้าเข้าล่ะแต่ก็ลูกอาจารย์เดียร์เนี่ยจีจะเอาลูกเดียร์ส่วน
อจุยาละกูเสวนสาธิภิเสสสิมวนสาธิภิเสสยาเดอจองปี้จองยังจำมาเว้ยเฮาเหรอล่ะเอยาเดอจองปี้จองยังจำมาเว้ยโลกะจีก็อนัตตโลกะเนาะก้องเตยอจองนี่ปี้จองยังก้องตั้วมาเว้ยไม่ก้องเตยอจองนี่ปี้จองยังไม่ก้องตั้วมาเว้ยบะจูก็มาก้องอ่ะไม่ก้องอ่ะผันเส้นนี่ล่ะมะเฮาอจองเตยอะไรกันผันเส้นนี่ล่ะถ้าจังโลกิชันตาโลกุตตระชันตาจีบัวเจนนี่ภิญจีบัวเจนญาเรซุยิง ลงละวุริยะมชิโลมันพิบาบุเอ้อปฐมะชีเส้นเนี่ยอีอตุยจีบัวชันตาจังเตียนัมเบอร์10นี่ในคนบาบิวามาสุโรตบาตบาตะลောက်แผ่ฉิ่งไปไหนเนี่ยหุล่ะเออองค์ฐานวะโตลงละวุริยะเนี่ยปี้สงเบทะโตตติมะโตตติเนี่ยแลปี้สงเบทะโตอ๋อจีบัวชันตาเนี่ยปกุฤตด้วยดุติยะชีแห่งอีอตุยก็บาได้ ดัดดีเลยดัดดีกูเป็นตาบังตัวกำลังโนยามาปัญญาชี้ชี้เด็กอารมณ์ซาเนี่ยอุปมาเป็นเฮียนะไอ้ตัวก็ลูอัดเดเบเนียมยังเบเนียมามิวมิสูลูอัดเดทำไมอุจินุจังกันนี่เรามารอดัดดีฟูดีปูดีมิชิลดิลูเบียวดาริจามุเรมหมดละทุกจะมาสู้อุจินุบูงาวาสุราชีเดอินทรีงาวาสุราชีเด ไอ้ริบุงาวาอินทรีย์งาวาสุราเรียกนิมยามะจุยาละกุลลุลิจาระสุจาวาตุปัตมานิยามะตัวเอกตัดดานเนปิญญานิยามะยงจิมุเนอติญญานิยามะนิมยายามะยงจิมุก็เกบีรออติญญานิยามะเนเนยดีลูฮาลูอัมเชมะตุมยันลิงนาขันยามะหุล่ะยงจิมุเวตุก็ชนทวนนี่ล่ะเนาะบุงาวาใหญ่ดูมะตะเพเน ไอ้ที่ตราบุก็เชื่อกูเนจจงตัวเรายันดูแลเทจ้าตัวเรตบ่หวาไปเฮ้ยล่ะถ้าจะตัดดาบุเนี่ยปัญญาบุฮะโหเอ็มตันเอเชนโอตัวนี้เนี่ยนอดเชนโลนี่ยามะแต่ของงานก็ติดโยนี่เลยส่วนแต่สองนี้เพี้ยนมาบ่เฮ้ยล่ะไอ้ที่ช่วยเจ้าเราเลยเป็นปัญญาก็ติดเทจเดียดด้วยข้อติดก่อนเนี่ยถ้าไม่ยงจีมุก็ไม่เชื่อแต่ละส่วนยันตัวก็เข้าจิตดีโอ ตราเดียมยาบีโรปิญญาเนเรลูจาโรอาเรปิญญามยาบีโรตราเนเรลูจาโรเก้าจิตดีนักคุณจะลงหามียาวถ้าเจ้าเนียนชีเจ้าจะมาลดดอกคาซีโลนาโกเสียนเอาเสะกุกขะอีเฮ้ยล่ะเนียนชีเรลูดีมาบีโซมาเจ้าเสียเก้านะถ้าเจ้าตัดดานเนปิญญาบาพิยาเมเนียเมนับบีโรเนียเมจวดจวดเวชีดีเดวิริยาเนตมาดีคุณอาดงาวิริยา ก้อนเนาะทำไมไม่ตมารีเนี่ยวุริยากูนี่เอามาลงไหนมือสูรุษีวุริยาลงลุษีอะไรเปลี่ยนเลยเนาะวุริยาลงแบบเช่นเดียเปลี่ยนเลยเนี่ยตมารีลงเนาะดูกาเปลี่ยนยี่เดียดบ่มีอยู่ไทยไม่เนี่ยดบ่มีอยู่กูแต่ยาวตัวเลยถ้าจะดูดูดูเองก็เลยนี่มาด่าเลยเนี่ยหายละอีนอกจากดบ้าไปเจียนเนี่ยไอ้ดีดบ้าก็ตัดดีเช่นเดียเลยถ้าจะตัดดีเจ้าเราเบรมมาปูเรลงเนี่ยสุรา ไม่ใช่บูเร่ท่านนายยังท่านนายนั่นเราเขาเนี่ยดีเฮ้ยล่ะอีได้จังจีบวัชนาจินยาเรปกุลีด้วยดูดีอะไม่ใช่เหมือนดีเสียไม่ใช่ด้วยดีแต่ดีเช่นเดียวมาตายยังไม่จีบวัชนาจังเดียนับบ้านชีวินะโอ้ท่านเอาไว้ดอดแต่ดีไม่ดอดตุสิกามาตาในธรรมการีโน ดูสิกรรมดาสิ่งเจ้าตัวกายกรรมวจีกรรมโนกันเนี่ยจีสงเบียธาตัวแต่ที่ยาจีสงอาเมจีตัวเองกายกรรมวจีกรรมโนกันกันตัวมาสิ่งเจ้าตั้งเชียไม่ได้อภิเกียไม่ได้กูรู้เลยเดี๋ยวลูกกูมาที่กายสิ่งตัวทบาตัวตัวกูมาที่กายสิ่งตัวเฮ้ยล่ะกูเบียวเลยเดี๋ยวกูมาที่กายสิ่งตัวทบาตัวตัวกูมาที่กายสิ่งตัวเบียว กูดูเรื่อยดูเรื่อยฮะมิมิตรบ้านอุตสาหกูมาที่กันเสียดอดูเรื่อยพี่ยามะตอนนี้ยามะมิมิตรบ้านอุตสาห์จูสีเรื่อยดูเรื่อยพี่ยามะเอ็ดลูกกายกันวิจิกรรมโนกันกันตรงมาโกเส้นเจ็ดตันเส้นอ๋อจูดันนั่งลุยสีอะไรจะดีอะไรดีเนี่ยพี่สุเนี่ยถ้ารู้เรื่อยถ้ารู้เรื่อยเนาะถ้าจะอภิเกณฑ์เนี่ยรู้ดีสีบุรู้เลยอภิเกณฑ์เนี่ยรู้ดีสีบุรู้เลย โอ้ยนุ่งเงี้ยตรงอ่ะพระผู้เรียบปงลีตคู่ปนที่ดาบมอกข้าเสียยี่ดีกูทวีบอมยาสวาปิญญาเต็นเนี่ย
အဲ့လိုပညာသင်နေနဲ့တနေ့တော့လူလင်မျိုးတယောက်ရောက်လာတယ်သူအင်မတန်ပညာတတ်ချင်ပါတယ်သူ့ကိုသင်ပေးပါဆိုရောက်လာတော့ဒီသာဘာမောကဆရာကြီးကဘေးရင်ပညာတွေလက္ခဏာပညာတွေကိုသိကျွမ်းကျင်တော့ဒီလူလင်ကိုကြည့်လိုက်တယ်တလနေတလအတွင်းမှာတည်မယ်လို့သူသိတယ်တည်တဲ့အခါကျတော့သူသင်လည်းပဲအလကားပဲဆိုတာတနာတဲ့အတွက်ကြောင့် မင်းတလနေမှာပြန်လာပါဒီတလအတွင်းမင်းသိပြီးတော့ကံမကောင်းဘူးဒါကြောင့်မလို့တလနေမှာပြန်လာခဲ့ဆိုပြန်လွတ်လိုက်တယ်ပြန်သွားရောအဲ့ဒီလူလင်လည်းပြန်သွားပြီဆိုတော့ကျန်တဲ့တပည့်တွေကိုဟောဒီကောင်တလအတွင်းသေးမှာကွာဒါကြောင့်ငါပြန်လွတ်လိုက်တာအဲ့ဒီတော့ကျောင်းသားတွေကဒီလူတလအတွင်းသေးမှာလေတနာနေကြတာဒီလိုနဲ့တရားပိတရေတရားပိတရေကုန်ပြီးတော့တလနေတော့အဲ့ဒီလူလင်ပြန်ရောက်လာတယ်အဲ့ဒီတော့ เจ้าหน้าที่ก็เสียยี่ก็อ้ออบนะเสียยี่เปลี่ยนน่ะลွယ်ไปเนี่ยดูดิถ้าหมดดีกองก็ไปตะสีละตะเยลาบ่ไอ้นี่တော့มาเสียยี่ขอซ้อนเสียยี่ก็เม้นบ่าลุเลยเออจนบ่ามาไม่ลุบ่าวงาเม้นก็ปุ่มเลยเลยเปล่าเหมือนเนาะเม้นตะละอั่วเตยเมย์สุดางาติโลเม้นก็เปลี่ยนลุไล่ตางางาเปลี่ยนญากูงาลงว่ายုံซ้าเลยเออดูเปล่าได้ขาจะတော့ตะเบ้ก็บ่าเปลี่ยนเปล่าเลยสุดาไอ้กะลีก็ไอ้ลุเลยก็สิ้นซ้าไล่ติ ကျွန်တော်ဘာလုပ်လဲ။အော်ကျွန်တော်ထူးထူးခြားခြားကတော့ဒီကနေ့ပြန်သွားတော့လမ်းမလေးကြီးမိုးကြီးကြလို့အာတခါတည်းတပင်နေပါတွေကချောင်းနေပါတွေပေါ့အုပ်ပြီးတော့လဲနေတော့ဟောလူတွေတရားအဖြစ်ရှောက်ပါစေဆိုပြီးတော့အကုန်လုံးခုတ်တွင်ရှင်းလင်းပြီးတော့လှုပ်သွားတယ်။လမ်းမှာလမ်းနေပါတွေပိတ်ဆို့နေလို့ရှိရင်အကုန်လုံးရှင်းလင်းပြီးတော့အဲ့ဒီလမ်းကိုကောင်းအောင်လှုပ်သွားတယ်။ဟော။သူစေတနာလေးနဲ့နော်စေတနာလေ
shimbo. Tu ti bengu nam yore. Eta ne balo le shu. Adi kai ngu ma akwa kwaari wari ne top. Eta lu tu lo de lu gyoro. Eta me etu akong thong jere ya be. Eta yi. Pirem jinyan se wan dhare pokuri. Ho la. Jere ya shu da kuku kong di jinyan se di ne lo ni ram yu. Aho bu no. Ho ya la. Tu du maa wu kong di lu de se kong ni ne. สิกองสิทธนากองดีเมลิอกองทุจิตจริยารูปจุลุญาติดาบิเรนโหอารันเนี่ยပြောတာပါเนาะอืมถ้าပါတော့အဲ့ဒီတော့ဆရာကြီးကဓမ္မင်းတို့အကောင်းဆုံးจริยาပဲအဲ့ဒါကြောင့်အခုခေတ်အာကန်စာတန်ညက်နေဆိုရင်ညောင်ထောက်ရမယ်ဆိုတာကြီးကြားဝတယ်မဟုတ်လားအေးအဲ့ဒါကိုလူတွေကတော့ဦးဇင်းတို့တိုးစီတော့ရှိတာပေါ့ဗျာညောင်မင်းသွားပြီးတော့သူကလေးမိထားတာဗာဒိဗေမှာမရှိပါဘူးဟုတ်လားအမှန်စင်စစ်ကတော့ တဘာတော်သူတွေချမ်းသာဖို့အတွက်တန်ရှင်းစင်ကြယ်ကောင်းမြတ်တဲ့အလုပ်ကိုလုပ်တာဟုတ်ရဲ့လားဒါကြောင့်အဲ့ဒါလိုတန်ရှင်းစင်ကြယ်ကောင်းမြတ်တဲ့ကာယကဝစီကံနေရှိဖို့လိုအပ်တယ်ကြီးပွားချမ်းသာခြင်းနဲ့ပုဂ္ဂိုလ်တွေအတွက်စကားဆက်မိလို့မြတ်စွာဘုရားလက်ထက်ကအဖြစ်ပြလေးတစ်ခုပြောပြအောင်မယ်ဘုနာကြီးတရားတနေ့တော့သူလမ်းလျှောက်ထွက်လာခြင်းနဲ့မလုပ်လဲဆိုတော့တန်ဃာတော်ရှင်မြတ်တွေ
Tengah yang dalam jadi ni sura, oh, dekaran ni nega tengah ni siwa. Ira ni, bukan jika bahasa ku bawa ni sura. Jadi bahu subiro, eri tengah rodi tengah yang mana ya aku, tu mesti sih lah, aku bawa jalan ini. Eri macam ni, telinga ni lu, yang tuan apa ni? Ira ni, nampi yang do, tu mesti bawa darah ni, yari PDP sih biro laji de. Tengah rodi tengah yang ni de, aku mesti lo tengah ngah awjat do, tengah mampu ni lu biaya. Punilu lah tu bahasa biro sih ku boleh sura, ni ngadai lidi kenyau macam ni. Oh, tu sih kulina tu no, balu le, dekene, dekene aku lorika adi dekene ni bocah yang dah dah tengah yang nyap yang enam ni, tengah yang no ni kan buro cuit si cia, dah aku tuji biro jam sih biane, dah sih kong lidi ni kan kong lidi lu ni dah no, balu le sura, ngamanda tak lidi tua ya no kong mahve, si kli, entah ni enam ni tu usman ini tu tuh biro. No, mana kali itu le? Adalah orang yang cendana dah dia jadi ni, teniru. Adalah dengan yang ni dia tu jauh lah, muri kan jual ni. Jual muka suara, mana sudah tiba kan ni jadi si jamaah. Adalah ni dini aku ngasih ya, siapa kali saudara ni? Oh, balu me, siapa saudara ni? Adalah ni siapa saudara? Tu lupa senjaya kaum yang dia lupa lagi tu kubi tu kubi tu cici cici biru biru sih biru sih gua sesetua lah, no. Nam yang siap jalur, yang siap jalur macam apa? Hula. Eri macam yang lebih awam yang biasa, ngapai apa yang biro, tengah hari sungka biro, siapa kali jadi cakap apa? Kulo soyan, macam ni lebih awam apa? Eri jadi cakap macam yang suap dia dia horo, dia ye semua eri pun ada dalam sedih. Oh,
ตั้งแต่บีตั้งแต่ละนะเนาะตั้งแต่บีตั้งแต่ละสิ่งเจริญกังลีริพิบิบิโรตั้งแต่ละเอริอนุโมทนาเดียมามีสวาพยาบาฮอลีสุลอนุบวีนามีราวีทอกันทอกันคันเดคันเดกามารอรสัตตเดวันนิเดมิมลามัดโนรีเวกาบาบิโรตั้งแต่ละปัญญาสีเดบุกุญญาสีเดบุกุสุลากุตันตมาสีเดอันยี่จีกุ อควยอะไรอควยอะไรอันนี้ไงรีเวพเชฟเชฟขณะขณะทุกทุกปีอะไรเหรออุบมาชวยบริงเดงวยบริงเดงฮะอะไรชวยรู้งวยรู้ได้มาสิเดอันนี้เจ้ากูมีกลิบยาบยาบีรอขณะขณะอควยตาไรทุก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 ปีตลอดไปเด็กคุยเรื่องอุบมาเขาเนาะชวยบริงเดงฮะชวยยังอันนี้เจ้ากูขณะไรขณะไรมีกลิบพบพบีรอทุกปีตลอดมีอยู่ยันสิเดบุกูฮะกูตานามาสิเดอันนี้เจ้ากู ก็มีสิ่งเจริญมูลิโกจูบีรอคุยอะไรคุยอะไรบาลูบีอะไรทุบีอะไรเอริมาเอริบุนาจิตอดาบันเชิดเดี๋ยวจะรู้เบี้ยวเจน่ากันสิ่งเจริญกายกันวจีกันมโนกันเชียไหมกูรู้เดอโลกกูเบี้ยวเดอเบี้ยวกูดุยเดอดุยฮะอบิเกียไหมถ้าส่วนที่บุกูจีบว่าไม่ฉันได้ไหมปุ๊บเฮียนะปนบ้านสีตัวไปดูมาสีตัวไป เอาด่านาวดอดดีเมดอดดูสิกามาตาในตามากาลีโนในตามากาลีโนเส้นซาเส้นเย็นเย็นเนี่ยบิวเลชีดีเส้นซาเส้นเย็นเย็นเนี่ยบิวเลชีเบท่าโตเอาลูกทุกคู่ลูกโตเมบิวทุกคู่บิวโตเมดุยทุกคู่ดุยโตเมส่วนเนี่ยเมื่อเส้นซาเวมาลูกบ้านเนี่ยเมื่อเส้นซาเวมาบิวบ้านเนี่ยเมื่อเส้นซาเวมาดุยบ้านเนี่ยเส้นซาไหนบ้าองเส้นเย็นไหนบ้าองเนี่ยโหล่ะ ยังกายอยู่พี่บิโอสูบิโอถ้ามันลุกไล่ป่านเนี่ยถ้ามันบิโอไล่ป่านเนี่ยที่กันก็สิทธิ์สุดแล้วก็ถึงตัวยาเข็บป่านเลยเนาะเพราะฉะนั้นเอาไปยังโอ้บิโอไม่ส่วนยังลุกเนี่ยบิโอเรากูเว้ยมันเส้นลาเว้ยเนี่ยมันลุกเว้ยนี่ไหนอ๋อเนาะมันเส้นลาเว้ยเนี่ยมันบิโอเว้ยมันนี่ไหนอ๋อแล้วเส้นลาบิบิโอเว้ยลุกเว้ยส่วนยังกูเว้ยที่พวกกูจีบวันไหนเนาะกายกันวิจิกันเล่าส่วนยังกูเว้ย มโนกรรมกูกันเส้นสายเส้นยันบีโร่ตุยในเมื่อส่วนนอกแต่งเชิดลงบ่เฮียนะถ้าจะเอาลูกคู่ลูกโดเมียบีโร่คู่บีโร่เมื่อส่วนจีบัวเช่นนาจีเนี่ยเด็กปกุฎีด้วยซูซานเส้นยันมูสุระสิโกชิยาเมถ้าจะเอาเช่นนู้นสิบปีนี้สิตัวเราเข้าหนี้ดีสิลูกหนี้ดีเจ้าท่าเรามาสักการ์ผู้แทนอะไรสิเมื่อเส้นสายเมื่อเส้นยันเมื่อเนี่ยลูกเด็กลูกคู่ เมื่อเส้นสายเมื่อเส้นยันเมื่อเนี่ยเบี้ยวไหลเดือดสกัดทุกคนบ้านเนี่ยดูเลยสุดเลยสิทำแม่ปูบูโก้ภาษาเทศเทเลียตุลูเบย์เด็กตีกองเด็กที่อุบมาอุ้งเงาเราใจเด็กเห็นเด็กมาอีกมีอันจ้าบูลามันตีเนาะทำแม่ปูบูโก้ปูมาไม่ตีลูกภาษาเทศจีเทไลเด็กภาษาเทศจะมาปูไล่ด่าสุดเราทุยยาเล็กแค่เสร็จเลยว้าลูเลยไม่ยังตัวเราดูข่าวเดี๋ยวมีอีวันบีเราจงบูละจงบูเด็กทำแม่เบี้ยวไม่ส่วนบูสูงเนาะเท่าไหร่ แต่จำทำไมบุบุบจะเทเทเลียตุลูมิวเบ้เนาะมันเส้นสายมันเส้นยันแม่เนี่ยลูไล่เดอลูดคู่อบิโอดคู่จะช่วยยังส่วนยังบอกว่าต้องเจ้าตัวไหนเนี่ยที่อบิโอดคู่ที่ลูดคู่ฮะเขาอย่างนั้นแต่จำยังสวาพยากรอาจารย์ยาเส้นสายเส้นยันบีมาลูกบ้านเบียวบ้านดูดเพียงอุจิโนโอ้ดคู่ดคู่ก็อาจารย์จีเบียวไหนนามว่าเชิงอ่ะโดดอับเชื่อเลยเนาะเส้นสายเนาะ เจ้าเนี่ยจริงเลยเส้นทางยามาเวดากะอาจีจีรากูเจียมเจ้าละอุเซงกันโดดอับเชื่อลาบีสิตูลาบีส่วนนั้นเอริจิงมาบูเส้นทางจบมาบิลโลจบมาบูโลเชียบยานีบีโดดอับเชื่อลาดาบับเชื่อเนี่ยรู้ไม่มารอมาโนมารอมาเอริจิงตัวมันเบียวเนี่ยเนาะลุงว่ามันเบียวไว้ไม่นี่ไหนรู้สิไอ้หน้าท่าตาตัวอะไรมันเบียวไว้นี่ไหนเอาเทียมไหมโดดอับเชื่อลายเนี่ยเอริจิงมามารอมาเอริจิงมาท่ามันเร็วเนี่ยอาจีเจตุขายาวลีไหมเฮ้ยล่ะ ถ้าจะโดดาหูเส้นเส้นสาสาทุดเด่นเนี่ยหูล่ะเจเนมาลาดีก็จะขัดลิบยันรู้ยังเลยโดดาสุดแล้วก็ติดเจ้าเสียเขาเนี่ยแต่จะเอาเจนูจะมาประดับบารีรู้มานาทีโดดาเดโมกลีกูต้องมีสวาพยาหอเลยโดดาเดโมโดดาเนี่ยดูดอกลีอับจีสุดแล้วนาทีมีชีวูเลยเนาะอับจีเด็กอับจีเทียมาโดดาฮะอับจีจีสุดไหมบางส่วนเวโกตัดเดียมเวโกตัดเดียตั้งอาทิตย์คุยเลย โดดาบุชิคันนะอันนี้เป็นสัญลักษณ์การโดดมีอะไรเหรอเหรอโดดาบุชิคันนะเนาะเนาะถ้าจะโดดาทั่วลาเรจิมาบูบีโรบาลุยามะบูบีโรเซนซายามะโดดาทั่วลาเองบูบีโรเซนซายามะ
Tajam Beda Bandra Gaunu. Babe Lulu, Babe Jobjo, Babe Tweet Tweet, Messenza Vene, Melum Mibu, Messenza Vene, Mepio Mibu, Josayale. Hola, Edinia Mavizino, Lungari to a Pong Lady, losing a Pajinamo. Not the Yahora, and then Loba G, losing a Hola. Eh, or Pong Lady could be your ome. Zeno Piano Niga, the Kudoboaga. CD Bido, then we want to move you at it. CD the Mateo. Then you are two Matatia, she did, Eritaga. ထိုင်တိုင်းအဲ့တော့သာဖာနဲ့ရောက်စီဒီပြီးတော့ပြန်လာတော့ပစံကလည်းတော်တော်ပါလာတယ်ပါလာတာတော်လန်ကြီးကိုဖျားမှာဆိုတော့သာဖာလေးနှစ်ယောက်တည်းဆိုတော့နည်းနည်းလေးကြောက်တာပေါ့စိုးရိမ်တာပေါ့အဲ့ဒါနဲ့ဘာလုပ်လဲဆိုတော့တပ်ဖြစ်တဲ့လူကအဖေကကျွတ်တို့လူတွေအများကြီးလာတဲ့ထင်အောင်တခုတွေတမျာတွေလာပြီးတော့မလူမရဲ့အောင်ဘယင်းစစ်တပ်ကြီးချစ်တက်လာတဲ့လို့ထင်အောင်ဟောဒီစီကြီးကိုတီးမယ်ဗျာ
ตัวเราบีเนี่ยดูเลยเอาล่ะแต่อาดีว่ามียังยังยุติไม่ใช่เว้ยเนี่ยดีตัวยังไม่ได้งานเนี่ยดูข่าวเลยไหมอะไรเนี่ยตามที่เดี๋ยวลูกว่าดีกองกองเนี่ยพยายามดูแลกูไม่เส้นตาบูเอาล่ะดีกองกองเนี่ยอดีตไม่ใช่เสียดีหรอแต่คู่ดีเดียร์ยังไงก็ยังเสียดสุดนะดีเราจีไม่ดีแล้วกูถ้าก็พยายามดีตัวลูกจีพี่เนี่ยอะไรเนี่ยเด็กเป็นโมกันเนี่ย แต่บีโรจิโร่อาอเมียจิลาอเมียลูเลมันเนี่ยเอาเทสว่าเซนบีโรลูระปาริเปสันเนี่ยกงโลกงโยเลยเอาล่ะถ้าจะมาเซนน้ามาเซนยิ้มเนี่ยลูเดอลูเดฮะกูดูข้ากูเชียร์เดทบอมยูวังเฟ่เฮ้ยนะถ้าจะลูกีจีบัวชนะจิมเชมพิเศษลูกูเดลจีบัวชนะจิมเชมพิเศษจีบัวชนะจิเนียเดปกุริฮะเซนซาเซนยิ้มบีโร่ลูกูลูยามีเบียวกูเบียวยามี ที่ที่ตนาโรนี่ก็โหดเลยอ่ะอิมเดนเจ็บจะมาเลยว่าบุรุษสุรมาเส้นซ้ำมาเส้นยิ้มเนี่ยลูกหลุดน้องนารีเนี่ยปูหลงยาเด็ดดูดีเจ้ากูเบี้ยวไม่ช่วยกงในมวยไม่ใช่เนาะเจ้ากันยอดลูกชายเลยลูกเจ้ากันยอดเบี้ยวชายเลยลูกกูลูกได้เด็ดลูกเย่เบี้ยวเย่เดินกูจะตะลุงขันตัวยาได้ไม่ใช่หรอใช่ดิถ้าจะดีฮาลีก็อิมเดนยี่จีเดือดเทนเลยเอาล่ะถ้าจะซูซันเส้นยิ้มบีมาลูกบ้า จังงานนี้เด็กก็รู้ดีสิพ่อมาเลยพี่คุณงานรู้เด็กรู้ห่างอาจจะช่วยสิ่งละตัวว่าจะช่วยสิ่งละเอาล่ะที่รู้ห่างกูดูละอากูดูละบาริเซ็ปชิมาเลยเอร่าดิสินซาบีโร่สินซาสินยมบีโร่รู้ยามีพี่ยามีเอร่าเลี้ยงกูมียวจีบัวชนะจีนเตียเอาอย่างนั้นโอ้ท่านาวดอดดีเมดอดตุสิกามาตานิตามากาลีโน เดี๋ยวจะได้มาสิวีโนอับบามาจะได้จะต่อไปวันเด็ดเดียวเดี๋ยวจะได้กูนุ่งนั่งลงตัวมาลงกูสองสี่เจ็ดสิบเอ็ดท่าต่อโอ้งาคุณอยากจีบว่าฉันได้ยินเดียวเอ็ดอะไรก็ว่าเลยสิโนกูอยากกายกันลูกคอยอะไรกูวิจิกันลูกคอยอะไรนู้มโนกันลูกคอยอะไรนั่งลงบ่โน กูนู้นนั่งลงตัวมาลงกูว่าเราอย่างเมื่อสองสี่ยามีคุณอาจจะมาเส้นนั้นเส้นยันนั้นเนาะเราดูคุณเราดูไม่สวยเส้นนั้นเส้นยันนะถ้าก็ไปในวันคุณอาจจะไปลูกมาดูสองสี่มาสองสี่เดี๋ยวสุดละก็ลูกเชนสีเบาดาวกูมันลูกเพื่อนเนี่ยเอาเนี่ยละกูขอเรื่องลูกจะมีเบี้ยวจริงเนี่ยเอาล่ะคุณดูเดินทางมาเมื่อก่อนละกูลูกเชนเนี่ยเมื่อก่อนละกูเบี้ยวจริงเนี่ยเมื่อก่อนละกูดุยจริงเนี่ยเอริจิมากูเป็นลูกสองสี่ในเมลีสุดละ สูรุรางะลงจูขึ้นจูนี่เลยจีมาลงจูเวเนี่ยเปล่าทิ้งทิ้งในนั่นเลยสุระถ้ายี่จีเนาะคือจีบัวชนะได้ปกติตามันดูเรื่อยๆดูรูปบูบีเราเอาในนี้ดูรูปว่าดีกว่าที่จะเส้นอาชีพเอาล่ะเนาะส่วนจะมาดูสามเวมาจะดันจะเอาในกลีฮะก็บอกกันยี่นี่เรื่อยกลีเรื่อยดูมีอาชีพเอาอีอะไรสองสี่อะไรตัวเล็กไม่พูดเสียงไม่เบี้ยวบ้าบุหรี่แต่ไม่เป็นนิวามันละ เอาล่ะถ้าไม่อาจารย์มาเข้ามาหัวเรียกเขาเนี่ยชูบีโร่ตัวกูตัวสองสี่ในเนี่ยทิ้งได้ในเนี่ยชัวร์เราไม่สองสี่ในตัวไม่ทิ้งได้ในตัวบุกูเท็ดโตตัวแบบเช่นตัวเราบ้าตัวเลยถ้าลุงเรียกว่าเบี้ยวละลูกีลูกปนเนาะเอ็ดลูกเว้ยในวันเช้าจะเรียกตัวเราห้องนี้จะเลยเว้ยที่กูนั่งนั่งลงตรงมาหูสองสี่ในเย็นดีอิมเดนเจจีเลยไม่สองสี่ในเย็นตัวน้องเสด็จเรียกอิมเดนชูทวีรังหูเฮียละถ้าไม่ได้ดูตัวเบาเด่นเนาะ มาสองสิ่งไหนมือช่วยดูกับมาหมาดิมาวิชุลุชีเอมาจีเอจัลลากาโรเซนเย่เบแต่เบลลูมาบีลูมันเลอะเข้าละ
ye sin ye bi so lo ma lu re ga a ta song ti yauk ga bae kan so de a ni ni ne phan sin lai lo sin ye twa da la bo di hout la ta ke ga do ku ye ma saung si nai chin ma aung ee nai chin chaung hma yin chin ni phit de hma yin chin ni chaung sin ye chin ni phit ya la da chaung ji bwa chan da chin ya de pauk ko ri a twae ko nout na long thong ma long ko ba lo ya me saung si ya me saung si ya me no a yan ga yo lou chin nai ma lou lai ne pyo chin nai ma pyo lai ne တွေးကျင်နိုင်မတွေးလိုက်နဲ့လွယ်လွယ်ကလေးလှုပ်လိုက်တဲ့အလုပ်လွယ်လွယ်ကလေးပြောလိုက်တဲ့အပြောတွေခက်ခက်ခဲခဲဖြေရှင်းရတတ်တယ်ဟုတ်ရဲ့လားဒါကြောင့်ကိုကိုကိုဘာလို့ရမှာလဲစောင့်စည်းရမယ်စောင့်စည်းရမယ်ဒါလည်းပဲအင်မတန်ကျင့်ဝန်းတဲ့တရားပါနော်အင်မတန်ကျင့်ဝန်းတာတွေကြီးဥစဉ်ကကင်ရက်နေတယ်ဟုတ်လားဟင်တရားကြီးဒီမကြီးများဒါကြောင့်ဥစဉ်တို့ဟောထားတယ်ဟုတ်လေသက္ခုနာတံဝရောသာဓုသာဓုသောတေနတံဝရောကြားဘူးတယ်နော်ဆောင်စည်းခြင်းသည်ကောင်း၏ဆိုပြီးတော့လေသကုဏတံဝရောသာဓုသာဓုသောတေနတံဝရောကာနေနတံဝရောသာဓုသာဓုဇိဝါယတံဝရောကာယေနတံဝရောသာဓုသာဓုဝါစာယတံဝရောမနတတံဝရောသာဓုသာဓုသဗ္ဗတတံဝရောသဗ္ဗတတံဝရောဘိက္ခုသဗ္ဗဒုက္ခပမုစတိမျက်စိကိုဆောင်စည်းနိုင်ရင်ကောင်းနေတယ်ကြည့်ချင်ရမကြည့်ပဲနဲ့အလိုမလိုက်ဖဲနဲ့အကျိုးမရှိတာတွေကိုရှောင်ပြီးတော့ဟုတ်လားအဲ့ဒါလိုနားကိုနှာကိုလျှာကိုကိုယ်ကိုစိတ်ကိုကာယကံကိုဝစီကံကိုဒါတွေပါသေးတယ်နော်အဲ့ဒီအလုံးစုံကိုမြန်ဆောင်စည်းနိုင်မယ်ဆိုရင်တော့အလုံးစုံသောဆင်းရဲကတောင်လွတ်မယ်လို့မြတ်စွာဘုရားဟောတာလားဒါပေမဲ့ဒီနေရာမှာတော့သူကအတူတူကလေးသုံးလုံးနဲ့ပြောတာကိုနှုတ်နှလုံးသုံးပါလုံးကိုစောင့်စည်းရမယ်ဒါလေးပြောတာဟုတ်လားအေးစောင့်စည်းနိုင်ရင်စောင့်စည်းနိုင်တဲ့လောက်ချမ်းသာကြမယ်ပေါ့အဲ့ဒါ၅ခုမြောက်ကြည်ပွားချမ်းသာခြင်းအကြောင်းတရားနော်ဥဒ္ဓနာဝတောတတိမတောသူစီကမ္မတနိတ္တမကာရိနောတင်ညတ္တဓမ္မဇီဝိနောဓမ္မဇီဝိနောမံကံသောအတ္တမွေးခြင်းရှိပေထသောအတ္တမွေးဝမ်းကြောင်းမှုမှန်ရမည်လေဒါလေးပဲအရေးကြီးတာပဲဘာလို့ဆိုတော့သတ္တဝါတိုင်းသတ္တဝါတိုင်းကိုယ်ကိုယ်ကိုမွေးကြရတာဘဝဘေးတာပေါ့မယ်ကိုယ်ကိုယ်ကိုဟိုရှင်သန်မှုရှိနေအောင်တစင်းတက်ပြီးတော့အစဉ်ပြေပြေရှင်သန်မှုရှိနေအောင်မွေးကြရဘူးလားကိုယ့်အတ္တကိုမွေးကြရတာဗျဟုတ်လားအေးအစာနဲ့မွေးတယ်အဝတ်နဲ့မွေးတယ်အရေးနဲ့မွေးတယ်ဟုတ်ရဲ့လားအဲ့ဒါလို့ကိုယ့်အသက်ကိုကိုမွေးကြတဲ့နေရာမှာမှန်ကန်တဲ့အလုပ်နဲ့မှန်ကန်တဲ့ရှာဖွေမှုနဲ့အသက်မွေးဝမ်းကြောင်းမှုပြုဖို့လိုတယ်။တကယ်တမ်းကတော့ဘဝဆိုတာပြဿနာတစ်ခုကိုဖြေရှင်းနေတာပါပဲ။ဟုတ်ရဲ့လား။အဲ့ဒါလို့ပြဿနာကိုဖြေရှင်းတဲ့နေရာမှာပြေလည်အောင်ဖြေရှင်းရင်းနဲ့ရှင်းအောင်လုပ်ခါမှာပိုးပြီးရှုပ်သွားမှာဆိုရတယ်။ဘိသက်တို့ဒီစကားလေးကိုနည်းနည်းလေးနည်းနည်းထပ်ပြီးတော့ပြောခြင်းနဲ့နော်ရှင်းအောင်လုခါမှပို့ပြီးတော့ရှုပ်တော်မှဆိုရတယ်ဒုက္ခအေးအောင်လုခါမှဒုက္ခတွေပို့ပြီးတော့များလာမှဆိုရတယ်ဆိုကြပါစို့ကိုကိုကိုအစာကျွေးတယ်အဝတ်ဆင်တယ်ဆိုတာကောင်းအောင်လုပ်တာပေါ့လားအေးမပြီးလို့မကျွေးလို့မဝတ်ဆင်လို့မရဘူးလေအဲ့ဒါလို့ကိုကိုကိုချမ်းသာအောင်လုပ်ရင်းနဲ့အဲ့ဒီချမ်းသာအောင်လုပ်တဲ့လူရက်တွေပို့ပြီးတော့ဆင်းရဲစေတဲ့အလုပ်မျိုးဖြစ်သွားမှဆိုရတယ်သဘောပေါက်လားဒီခန္ဓာကိုယ်ကြီးကိုကောင်းအောင်လုပ်ရင်းနဲ့ဆိုးသွားတာဖြစ်မှဆိုးရတယ်။အဲ့ဒါအသက်မွေးဝမ်းကြောင်းမှုမစင်ကြယ်ရင်အဲ့ဒါလိုဖြစ်တတ်တယ်။လုံးတာတော့ချစ်လွန်းလို့ဒါကြီးကိုပြုစုပြောထောင်တာပါပဲ။ဟုတ်လား။သူ့ကိုအမျိုးမျိုးမွန်းမာတာပါပဲ။သို့တော့ကိုကအဲ့ဒါကိုတရားသောနည်းနဲ့မလုပ်ဖဲနဲ့မတရားသောနည်းနဲ့လုံမိမယ်ဆိုရင်တော့ကိုကောင်းစီခြင်းနဲ့ခန္ဓာဒီပင်နဲ့ဆင်းရဲလိမ့်မယ်။သဘောပေါက်လား။အေးဒါကြောင့်အသက်မွေးဝမ်းကြောင်းမှုဆိုတာလေအင်မတန်အရေးကြီးတယ်။မမရွရွအသက်မွေးဝမ်းကြောင်းမှုပြုမိပြီဆိုရင်အဲ့ဒီအစာဒီအစိတ်ကိုမျိုးရတာနဲ့တည်မထူလှဘူးဟုတ်ရဲ့လားအစိတ်ကိုမျိုးရတာနဲ့တည်မထူလှဘူးဗျနော်ဦးဇင်းတို့ကျန်ကန်တွေကတော့လူတွေဆိုလို့ရှိရင်လည်းပဲတဲ့ဒုသတိုက်မှုတွေနဲ့အသက်မွေးဝမ်းကြောင်းမှုမပြုရဘူးပေါ့ဓမ္မေတ္တုသိပါတယ်ဒါကိုအခြေချက်ပြောရင်တရားရှိမှဆိုရတယ်ဟုတ်လားကိုယ်မကူရတာတွေကြားဘူးတယ်မို့လားကြားဘူးတယ်နော်အေးဘလို့နီးနဲ့အသက်မွေးဝမ်းကြောင်းမပြုရဘူးဆိုတာလေသိတယ်နော်အေးကျန်တော်ရည်ဆိုရင်တော့အနေဒနာမှုနဲ့အတ္တမွေးဝမ်းကြောင်းမှုမပြုရဘူးပေါ့နော်အဲ့ဒီမှာဦးဇင်းတို့ပြောချင်တာကမာယွင်းနဲ့အတ္တမွေးဝမ်းကြောင်းမှုနဲ့ကိုယ့်ကိုယ်ကိုရှားဖွေကြွေးမွေးပြုစုလှုပ်ကြွေးခြင်းသည်ကိုယ့်ကိုယ်ကိုချမ်းသာအောင်လုပ်တယ်လို့ထင်နေပေမလို့ဆင်းရဲအောင်လုပ်နေတာဒါလေးကိုဦးဇင်းကပြောတော့ဇက်တော်လေးတစ်ခုကိုအမှတ်ရတယ်
Ujano Mahalohita zat subiro. Ta munika zat, no taluka zat. Ma zat di atuli di shiri dia. Eri zat oma ujano bhyalonga noapsi di. Jangan tuh ikan nipu nyari. Lohita zat, nipu, noa nijipu, no? Ada tuh malah nyiri yang nyiri kau shiri. Tani ro nyiku neyau, nyiku nekau amiran jungya kaya pemana bu. Ada ne, nyipsi de luga kuji u bahbio le sulo. Kuji ya, cudu me pema bama jungwa le. Saya ro kau ju mie. Kuma cija, ei au ka kere au ma zingja ja ei ni de akong. Ta luka su de akong. Hua ji si de. Hula, kere au ma balong zingja ja ei ni de. Bama le me lu ya bu. Ada zingja ja tu me tu ji le, mie na me ei ni de. Dabi me tu go cuy da ja ro. Dekhe go akong la teme ni he ni. Era di cuy da kuji ya. Tingsinga doro media lah, cudu me lu di miayi lu api lo, kong kong saya, ku kong jima bama me lu api ne sale ya lah, cisa, elu biar lo pia lau nga, ngani de, talu ga sale sa wo me mene tene de, eri ko ma tu di bu do sa sa ni ta kwa de, ngeru sa wo ngeru mien lu de ne, ngeru sa ga ngeru do an de yem shi wu de, na, me me yong yin ji ne. Eri dalu ka ha du atwa tiza wu saare sura me me yoyin jini. Nga ake khalo yaare. Me jage ma hori inshin yatami mengala saong leime. Eri jaya dalu ka ji baap shimala men jini. Hola. Eta dakewe nao dung liya lao nero. Mengala wo atwa dalu ka ji to biro dakare ta biro saajara. Eri re ma jyothaare sakali re atese giri shire. Hola. Dalu ka ha tiza wu saane ra. Hola. Asaro saja lah, bila masalu menyabu. Tapi kusalai dia temelu ha, belu temelu le, sura ini mencibu lah. Ini je, dah kau tizau meno, tegai cuma ini ya. Dah jauh anda mewah jauh musim cibu lure sura, ada aku pula. Hula, kusalai dia temel ha, turuban dia ini je cia temelu lah. Tapi dunia duka yang bimbang ha, simbiya dia simbiya lah. Lusura nyansi dia biasa nampi lah be. Dah jauh kau mada ni, nak jauh ini mah, makau ini lo. Halo biro dah ni ya, madu nak jang, maeu, oh ya lah, dah jang. Lupa wajib mah, kau orang luka mah, suh dua dari si, si orang luka mah, suh dua dari si de, dah kau teri tahu deh ne, oh lah, ada dalih ne pada biro, nota biro je nari, ujian kau ne mah mah dah dari si de, ada kau balai suro, ni suah biar le deka, ini ayam mah, ini dia romu de, eka tawa kaji, senari bodoh hati balai, oh lah. Tani ratu ye dhabe dhabha ga Shimya ji go bhala mele chulo Shimya re Lala vare miya on Dibhiro bhalo loya mele Lala vare miya on bhalo loya mele Ito shindari bhoda dhaga Nga shene Lala vare miya jindu shene Nga nilan legu pe me Peta yi se wanza la Se wanza la bo lala vare lulain se wanza la Uzen le se wanza la ve Hola Lelawa luaran si wanita ni, ni lama nak kubeh malah tu. Lepas beh meh tu, ada wala sura, memang judo le judo lu ni kuat. Ada memang lebole meh tu. Habis itu dosen ano, dikeji mah nyai si le no, udah ngaro amya kali berjauh mahula. Lelawa bojeng balu amu, memang judo le judo lu memang ni lai tu, ada memang lelawa bole meh tu. Biar nenek le le tuh ikhwe beya meh tu, ada sura memang lelawa bole meh tu. Hoda bo arilu le tuh ikhwe doanya. Tu luar aku lupa lah ni nape ni, oh ya lah. Tapi itu dunia siwa ni, hula siwa ini loga ma belu belu di luar jari surat tiada mula. Lala bapa bojeng pertama mizudo le mizudo ke itu, duriya bado amru, tuh ikhwan beya mere. Biar dadiya main kaji dehlu, asyamishi main nitai naya mere. Kaji dehlu lo dongtha, no sahaja, oh la. Sedo thaja do bapa biar surat. Payu paye cedo zaga gu memjo ye ya me. Sare kalau luji thala, udah dapat bau daro. Tang yang miao yang cimisi mimisi zaga biojin yari. Yang dan shop biola gu ya. Hou dari yo mahou dari yo yang mi yang ya bio cha lagi dah. Hou la, tu jaya biyo ni. Hou la, sare kalau payu paye cedo zaga de, tu kat orang pung pori no. Diculu di biola zaga, dekat payu paye pasangan je ni dah me. Hou ya la, Eri nile ni wo mento nai men lala wa poli me. Ada guru mnya ka di nina suya no. Dibiro siya wo ma miya bau chen bau ba si. Miya chen no bhoore.
เอริสกาก็มีสวาพยานาหูปองจานี่เปล่าปองจานเราอะไรมามีสวาพยานาตะคุณตัวบัวตรงมางาพยาลองที่ตาปะมาข้าเสียจีพีดงอะไรเปล่าเดี๋ยวเดียวก็อัตลุมีลุเบียวบุรีสุบีโรซาดอลีเดบุฮอบาร์เลยบงสันดูลีว่าไหมฮู้ล่ะเนาะมียูดอลเลยยูตะเกียดูเนาะปีโรเนเนลีดุยเคยเบียไหมกงสังกาเบียวยาไหมบ่เนาะปีโรก้าจีเรลุเชมเมียไหมปีโรบาร์เลยรู้ เอ้ยพยูพยเจ้าตัวสังกูพยูเยี่ยมเองไอ้ดิโดแต่ชุดตัวบ่มีอะไรนี่สุดละไอ้ดิชีกันจังเดียร์นี่ตีสาวถ้าบ้ามาไม่โมเสียไม่ชิวไอ้ดิโดชีกันจ้าได้เลยอุจันเซนามีได้เลยอุจันกับพยูจีนะโอ้กูบอกว่าที่รู้เล็บชินีราบาเบลูเสียงเย่เลยสิ่งเด็กเลยฮะอดัมวิวันจังมุสินเจ้าบุตรอเมียจีทากูพยูมันรู้เทนเลยฮู้ล่ะ ที่รู้แล้วเป็นนิยานี่ละแบบเช่นนี้รู้เลยแต่ข้าได้รีบหามาแบบเช่นนี้ละฮู้ล่ะที่แกก็หามาแบบเช่นนี้ทุกทุกเช่นนี้ละไอ้เราอุจินดูจังกันนี่เลยก็รู้เลยบ่รู้ลีดอบอ้าไม่ยากไหนมันดิ้นดีไหนมันกูว่าเลยยากจริงที่ว่าเลยยากจริงต้องแบบเช่นนี้ละไอ้ดีมายากจริงลงอาจีรู้อดัมวิวันจังหูดีก็มาอยู่ยังคงอยู่เข้าใจละแต่จะจีบว่าเช่นนั้นสิบเช่นจีบว่าเช่นนั้นเช่นนี้เด็กปกุลีด้วยไปยาวตัวไปแล้วมันก็คุ้มสีตัวไป ชาวคุชิตัวไปเนาะชาวคุชิตัวไปภาษีอะไรแต่ไม่ว่าจะมุ่งสิ่งเจียมีแต่ไม่ว่าจะมุ่งสิ่งเจียมีสุดาก็สุดาก็พูดไปว่าไปดูเรื่องสุดาเสียงเต้นเส้นเลยต้องเส้นเลยชิงเส้นเลยเด็กสาเด็กก็รู้สีดวงอาสาสุดาสีลู่จีทาร์บุลุงเอริกะน้ำยันเลวามันละมันดีเอ๊ะเต้นเส้นเลยต้องเส้นเลยชิงเส้นเลยสุดาพามีอะไรเอ๊ะเลี้ยงคู่รักหรือคนละชิงเว้นคู่รักหรือกันท้าวรสกัดเด็กก็ไปยาวกุมิฮู้ล่ะ เนาะเอ็ดลูมิวมามาอยู่ยังชาพุยเจมส์ขนาดกูไม่พิวจูไม่รู้จุยอะไรสูโลละเฮียนะชาวบ้านสีดำนะนาวสงเดว่าเอาด้านหน้าเวดดอดดีเมดดอดดูสิกามาดานิดามากาลีโนเดนยาดาดามาจีวีโนอับบามาทัดดาเจตอบีวุดดีอับบามาทัดดาตัวก็คงลงยี่ชุบเสียด้วย อับบามาทัดดาอับบามาราเดียเนี่ยดีส่งต่ออับบามาราสุดาตัดดีกูพิวละนักข่าวท่าฮอเรลูดองตุยลูยาเลยสุดาดงอะไรตัดดีบานวาบีเนาะเอาท่านาเวดอตัดดีมาโดลูไม่พิวกูละอะคูอับบามาทัดดาลูท่าบีโรพิวยามีอะดูเจนดากาสินามีราเลยอะดีอพยพเนี่ยกูเจนสินามีโรสาวดีเรียชาจีบาร์เลยเบสกาลุงอ่ะพามพิวราเลยสุดาเลยกูเนาะอะดีมาเจนอุจินาลูยาราก้า ตัดดีสุดาเลยอับมาราก็ปูเนจเจเมลุเทนเลยเนาะตัดดีสุดาก็ตัดดีสีละอับมาราจารอตัดดีสีเลยสุดาเราเดนมะกันเราคู่ดูดีกูมันไม่รู้สุดาดีกว่าตัวก็ปาลาเลยอับมาราเย็นเนี่ยก็อิมเดนเจราโอ้โหล่ะอะไรรู้อะไรรู้อับมาราก้ามูดีกูมันไม่รู้ตัดดีสีเมอเมียนกูกูกูก้ามูอัดอับมาญาณีเลยอะไรอับมาราเดียร์เล็กกันท่านไหนไม่ช่วย ทีนี้อาเปียนเลยเว้ยสุดท้ายก็จะเกิดความยึดติดอะไรกูมันไม่มาเลยอยู่พอสองในเนี่ยกองเทพพอในเนี่ยจริงต้องในเมื่อช่วยเนี่ยแล้วดันนับคนนี้มียวเอ็งกันเสียบบ่เอ้าสุดท้ายสิ่งยึดตัวบีวุฒิติสิ่งอุตสาห์ชั้นยาจอโจน่าสู้ไม่ยังผู้ยันที่ไม่ยันในเมื่อบุรุษชั้นในเนี่ยบีวุฒิติกองยึดได้เนี่ยจีบว่าจะลิบเช่นนั้นจะลิบมี จีบว่าฉันได้จังเดียบันนับบ้าคนนับบ้าเอ้ยคุณเจนูกาที่อยากจะเอาอะไรได้แต่นายนี่ว่าสิบบ้าบีแต่เราไม่เอามาก็พาเลยสุดอ่ะปีเดียวกูเปลี่ยนเลยไม่เปลี่ยนสิเจมูเจงะเราไม่เอามาก็ที่กาท้ากูบ้าจังมีสวาพยาโหยาเดเลยสุดอะไรกูเอามาเอาละแต่เนี่ยวุฒิเจ้าเนี่ยตัวก็สั่นเลยทำไมสิ่งวันซาเดียกเนี่ยลูดียังหัวกูกูกูเปล่าทิ้งทิ้งในนั่นเลยอ้าโอ้ยยังก่อนเนี่ยลูดียังจังเจ้ามาวะ เนาะไอ้ที่เราอ้าวเสียก่อนเนี่ยลูดียาวจังกูบ้าจังพิวอะไรสุดอ่ะดูยูสิเจเนสิ่งเนี่ยพิวมาบ่เนาะลุงเอรีตัวบ่จริงก็อ๋อเอ็มดังทิ้งทิ้งในเนี่ยลูเว่ไอ้ที่ลูกับจูเล่สุดอ่ะวิจิโนมีสวาพยาวิลูกจังได้มาเรียนต้องนับวิจิโนขังกาละชาติจูมิวเลยแต่ที่มิวเดมิวมาเอ็มดังกุศลเลยเนี่ยโยกัดคู่สกัดเลยซาเรก้าโรยินอันนาโรยีทาร์เลยไอ้ที่ยินอันนาก็
เองฉันบอกกูพอบีรถทวบีมาลุดเดือดรู้สูเลยสูรุดาละดีดีเย็นท้าวกูบีเดือดรู้เปลี่ยวรู้ดาละเราไม่ติแต่ที่กันนี่คิดดูลูเลมีชีวะแต่สาเรมาจีทาราดีกูจินูเปลี่ยวเปล่าเปิดดูเลสินาเดฟูเนาะยินอันนั้นเลยเอราสวยเลยแต่ดูมีบารีกันดูรถตีรถมาดูรถยกกระสวยบีบีเอราวดีรถดูรถยัดอุริโดตาเลกูมาเลยงาตาไม่เองฉันจะกูพอบีรถเอ็งนายังกูพอบีรถทวบีรถ เป็นอะไรเป็นอะไรมาดูไปเนี่ยกระดิ่งเลี้ยงกูไม่ถ้าเอ็ดอะไรดีอยู่กับกระจีนี่มีชุดออกมางาตาพยานลาบีโรเอ็ดอะไรกูดูพอบีโรแต่ไม่วันจะหูพี่ว่าเลยลูกมาโรตามชีเดลูกว่าฮอบบี้ชอบบีโรมาดีดีโตอเมย์พี่กูพี่บีโรพี่ลาบีเอ็ดอะไรอเมย์พี่อเมย์รีก็คงดีเลยเอริกเลี้ยงเอาไปเลยเอ็ดอะไรเนี่ยดูเดนเดจีเจ้าชอบบีโรดีลูกเนี่ยดูพยานมาลาบูพยานมาลาบูนี่เดี๋ยวตัวจ้าตัวเลย อันนี้มันเอาดูตัวเราเลยเอเยียวยาวลาวิสุรเราเราใช้มือเดียวไปได้มือเดียวเนี่ยดูพยายามเราเลยพยายามเราเราดูกูเอเยียกับสุมาบ้ามามีเราเอ็ดดูบ้ามามีเราเอริกเลยเอริลูเลงะยันสีเดทิ้งทิ้งในส่วนสีเดภาษาหน้าเลยสุรเราหน้าเนี่ยดีจีมากระดิ่งเดียวตัวพี่สีเดกูดูพอบีเราสวยไหมต้องสวยไหมสุรุสีที่กองเบิกันนี่คู่ลาดเลยใต้ลาดเลยหน้าวุบสุมาอยู่จีมามาหก งาเบก้าท้อคำไม่รู้เลยงาเตี้ยวมาคุ้มชีโร่ตัดตีเลยเอริโร่งาเนี่ยดีเจซีเดียเวชีดาเอ็ดดีเจมางาท้ออยู่ตรงส่วนไม่ใช่งาจีเจตุขายาลิมีตุดีเลยเนาะตุท้ออยู่มาตรงส่วนบุเอ็ดอันนี้บาลูเลยสุดเราอ๋ออีนัยเนี่ยสองสีนัยเนี่ยกระดิ่งเดียวตัวพี่สีสีนี่เลยเนาะเอ็ดอันดูบาลูเลยสุดเราอ๋อเลวไรเสียเลยจันโอบาลูมีอย่างมาเลยบุเอ็ดอันยังก้าวไว้บีโร่บีเดมีคุ้มมาอย่างไรก็โอเค เอ้ยลูกสุดลูกเสียงไม่เยสโซลูกว่าไม่ก็ดูลากาวันเป็นไหมเยสโซลูกสุดาก็อุจังกันน่าเลยองค์เจ้าเลยแต่ว่าซาเรมาปาราการอ๋ออียาท่าจริงยาบาบีท่าจะว่าสุนีบารีเชจจาว่าอ๋อลูกดีวิญญาณว่าพี่มีจาว่าเนี่ยลูกตัวไอ้เรื่องมาไล่บีโร่นู้นสุดาเลยมันดีกันนี่แค่เอริลูลุมยูดองชีเดนเนี่ยลูกเทนเนาะจ้าเลยลูกเดียดรียาเองก็หน้าบ่หูละเอ้ยเอ้ยลูกไล่บีโร่โอ้ละเอริลูเลงะ เอ้ยลูกโอ้ยเนี่ยเดนนี่รอเบมิดาลาเมนิกาลิดาเบรนพ่อบีนั่นรอกันเนี่ยบีโรเอริลูเลงเยอตังโวจ้าละจ้าเลยข้าจะรอเมนิกาตะโกรีเยจุดทีบกัวพี่สิโอซาเอ็มตันบอเรบกัวเวรอตังโวน่าท้องบีโรตีละเนาะเบมิดาลาเอริอัตตาเจียนยาตุมาชีเดนละเบมิดาลาเอริลูเมนิกาทีบกัวพี่สิบอเรบกัวเวรพี่สิโอซาติชันนาเรบกัวเวรลูกโยโร เอ็งอ่ะกูเบญญีเย่โอ้มีเบญญาเนี่ยก็เตี้ยวกว่าเนาะมามาจีเตี้ยวกว่าจ้าจ้าเลยข้าจะรู้เมญญีเตี้ยวกว่าตอนอดีตกองนักกูไล่ฉันดูเป็นสูเลยบ้าเลยเตี้ยวโลกเองแล้วในอดีตเราเป็นยังไงเนี่ยเชื่อมาเอ็มดันเสียบ้าเลยเยสโซลูกบิดอซานี่ก็คู่กูยามิชิตัวอื่นเด็กของจุดเดียร์หน้าวะเราเมญญีอุดมบิดอทรูดินเนี่ยเชื่อมเนี่ยอะไรพี่สิทธิ์ติปอร์เรลูมาหุบบ่าวเด็กติเชียร์เรลูบาร์เร มันยังบ้ามันไม่เจอวิเศษสิเพนนี่นอกนี้ยังต้องยังเล่าเนี่ยอย่างอดีตบุกุยอัตตันจามอย่างอยู่จ้าเราไม่ยังก็ไม่นิ่งไม่เบียวเพียงเนี่ยพี่สิวซาติปโปเรลูเวติลูเอ็ดลูมิวต้องเลี้ยงเราเบียวเราที่มามาจีก็สิ่งวันซ่าไม่ยังเลิกกามไม่เบียวบุพี่สิวซาไม่ใช่เสียงเรลูบาลูเบียวเรจาร์เรก้าที่อัตตันจาร์เรจาร์เรตุพี่สิติปโปเรลูลูเบียวเบียวเนี่ย เอ็ดอันนี้บาลูเลยสุดอ่ะเชื่อไหมเนี่ยจันโอมิวมาอยู่ตัวบีโร่ส่งซ้ำไม่ยากสิถ้าจำยิ่งขามยาชิมีนอมัวเอ็ดอันนี้ตัวจะยาจะทำไปเลยแต่ตัวส่งซ้ำจริงเอ็ดอันมองมาจีก็เลยเลยเนี่ยบาลูสุดตัวเย่เฉยยาวจะตมีกูก็ขอตัวละนะขอตัวบีโร่เอริลูเป็นอันนี้เลยกงส่งซ้ำส่งซ้ำบีโร่ที่เป็นอันนี้มาเดบิยาสิลูบีโร่ที่เป็นอันนี้ลูเรก้าตัวอีมาลูเรียนอะไรหูมากงบ้ากอดตะการสุดเอริลูเรียนนั่นเองกงบ้ากอดตะการ ตัวก็ดูดีแต่มาดูดีตัวบีโร่เตจันสุดโรตามีเนี่ยเอียงละกูมาก็ต้องการตั้งใจนั่นเรื่องเดียวสุดโรใครเดินทางไปดีทำไมตีเย็บเฮียงเอ็งเราดีเย็บเดี๋ยวตามีเนี่ยก็มาตัวเอ็งเอ็งเราเนี่ยบาลูดงสุดโรเอ็งเราดูว่าเดี๋ยวเทนี่ยาราสุดโรเป็นกองกำมือเชฟยูซานี่ไม่เลยเอ็งเราถึงมาจีก็เลยยิ่งสุดโรฮู้ล่ะกูลงเชฟยูบีโร่ช่วยได้ปะ เอริโร่ตัวก็เลยไปเอโดเนตแต่ย้อนเส้นเนี่ยพี่เนี่ยตัวเองเนาะขยันมาตัวอาดีบุล่ะเอโดเนี่ยน่าจะอุจิโนซาเรบาร์เดนที่จารีมจูโรวาบุบิฮะฮู้ล่ะตัวที่มีเนี่ยยาตัวอาบีสุดออกมา
มามาจีก็บาลูเลยสุดแล้วเบียนเมียจีก็หลังบีร์จังจ้าเลยคุณดิลูเนี่ยดิลูเนี่ยเดบังจีเรียบเสียตัวมาบีอันนี้เราตู้มาชีเรียวว่าท่าเรียบเสียชีเรียทั่วละอ่อนลูกผู้ไปเจ้าเนาะเลยดิลูว่ามามาตีบุฮู้ละอันนั้นบาลูเลยสุดแล้วมาบาลูว่ามาดูบุอันนั้นดิมีเมียจีก็บาเบียวเลยสุดแล้วดิลามาเนี่ยเรียบเลยอารมณ์สุบีร์ก็ป่วยแต่เป็นขยะเลยแต่เป็นยังไม่ ไม่ได้ป่วยแต่เป็นขนาดสุดแต่ยิ่งเราเข้ามาบ่เบียฮู้ละไอ้เดี๋ยวเราเข้าไปสุดแล้วอาจจะเป็นสมัยชิวเมื่อไม่สุดแล้วเมื่อเป็นสมัยชิวเราเบียวเราไม่เอาเมื่อจะตรงที่ยังที่ก็ตัวชีบีเราไปพี่เบียงงานบีเราไปพี่เบียไม่ยังอ่อนช้าเกะฮะแค่ด่าไปเบียขมยาลูกยาวละมาชิวชิวเด้ฮู้ละไอ้เดี๋ยวเนี่ยบาลูหลังสุดแล้วยี่จีเรียนอยู่ท่าเรือกรีเลเซเรก้าเดี๋ยวเดี๋ยวนะเดี๋ยวเราตู้ทบีเราชิวละนี่ชิวละไปดูแค่ยอดท่าน
ตัวเองเท่ากับเป็นสันเนี่ยใส่ไปแล้วป่วยแต่ไม่รู้ไรแต่เด็กกันพิเศษกับเยาว์ตัวไปแล้วนั่นเราเยาว์ตัวไปคุณล่ะนั่นเราเยาว์ตัวไปเอ็ดเหล่านี้แต่เด็กกันพิเศษเลยยาวไปเลยสุรมาเมื่อเช้านี้เยาว์ได้เมื่อพิเศษเรียนยาวีสี่เดือนเดียวเลยแต่จังเป็นเมื่อเนี่ยไม่ก็ไล่ขี้อ่ะจะนี้สิยาวีจะโน้มมาไม่ใช่บ่เอริมาเด็กเจ้าคนแรกเขาจะรู้เฮ้ยเมื่อหนุ่มอาจจะไม่กูพัลุจ้าละเนาะเอริจ้ารู้มา ตัวก็สิ่งนี้จูบีโรตัวนี้เนี่ยตามีเนี่ยก็เมื่อเนี่ยก็ดีเนี่ยสันนี่เรื่องดูก็เด็กขาดเลยต้องนอนบีโรขอละเอานี่เป็นเมื่อเนี่ยที่เจ้าดูเมื่อมาพิจิตรมีอาชีพอะไรกันเนี่ยบ้าจังเมื่อตัวขวบบีโรเนี่ยทะเลไม่ใช่บ้าบุเมเนียดูเลยนู้นไม่เข้าละเป็นเมื่อเนี่ยเวลาตัวมีอยู่ไหนมั้งเอริโรมาเป็นยังไงตัวทุกท่านเลยแต่เด็กกันพิจิตรอะไรอย่างทุกอย่างได้จีส อ๋อเลยฮะงั้นเป็นสันนิบลูที่ยาวนี่รู้ป่ะเอ้ยนี่ดูชาวบีโรจีโร่โคดามินี่เอากันนั่นเองดูเอเวสซาร์เนี่ยตัดดอกจำยองตัวก็พิมพ์บีโรจีนี่จ้ะเอริจารมาดูได้แบบเบาดิฮู้นะเอ้ยนี่เป็นเมเนียชีจังมาที่เราชีได้ก็เมมบาบุลูไม่พิจารณ์ยงจียาไม่ลุ่มชีบัวงั้นเมเนียฮะยงจียาไม่ฮู้ฟูละมามายงจีเดียสุลูชีเห็นพิจารณ์ไม่พิจารณ์สูบีโร่เอริโรมาเนียดีได้ก็พิจารณ์เลดีบาร์เนี่ยตัวใจ เอริมาเป็นยังไงตัวเมียเนี่ยที่มีความน่ากูเป็นซะนะเอริมาเป็นยังไงเป็นมิตรอะไรเป็นยังไงอีเมจันโตเรลูเวกรีลีเดอร์ตัวเจสซี่ดีกูไปใส่มาเลี้ยงแกเนี่ยกูโก้โก้ที่ไหนเนี่ยที่ไหนเนี่ยเนาะกูโก้โก้ที่ไหนที่ไหนเนี่ยสุดเลยจีดุยฮะรวยบูบีอ่ะเห็นไงจิมายมีอ่ะเอ้ยถ้ากูตบจ้าบีโร่ตัวกูเมื่อสัปดาห์ที่กูขอตัวละเป็นยังไง เป็นยังไงตัวเดียวกันเรียกตัวเดียวกันยังไงเด็กตัวเดียวกันเขาพยายามที่ขอตัวละขอตัวบีร์มีสวาพยาเด็กที่เราตีจีเรลูสังสีไหนเนี่ยลูกพยายามจะโน้มยุ่ยมาช่วยบุบบ่าวเอริมาจ้องสูมีสวาพยาเขาเช่าเด็กเช่าเดิมมามีสวาพยาเขาเด็กอะไรที่ดูดอกเขาหากูโก้โก้สังสีไหนเนี่ยมันเนี่ยโลกามาไม่ได้ยังมูรีเนี่ยแต่ไม่วันจะมูพิวละแต่หากเกิดฉันนั้นจะฉันนั้นมั้งกู ไม่ใช่ไหนกูกูโก้ทิ้งคนงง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 ง
ตั้งในเนี่ยพี่ส่งเอาโจซาจายมาหูล่ะยี่ดีคนเนี่ยเนี่ยพี่ส่งเมื่อส่วนยังพี่ส่งนั่นแหละที่บอกกูมีจีบวาไปหูล่ะจีบวาไปแต่บ้านเนี่ยพี่ส่งยังกูไปตัวจีบวาไปอันนั้นบ้านตัวมาอากงลุงแม่พี่ส่งเมื่อส่วนเนาะแต่ได้ยินเช่นหลงบ่เนาะอันนี้เราดีคนบ้านกูมาตาบีโร่กูบอกว่าจีบวาเช่นนั้นยี่กูพอสองบ่จะอากงลุงเล่นเนี่ยดีตัวท้าบีโร่เจ้าตัวเนี่ยบ่มาลูกหูล่ะลูเร่เนาะ อุทานาวดดัดดีเมดดูสิกรรมตาในธรรมการีโนเดนยัดดัดดัมมาสิวีโนอับบามาทัดดัจโตปีวดดีอุทานาวดดัดท้าจวัลลุงละวริยาเนชิเบธาโตดัดดีเมดดัดดีเนเลปิจงเบธาโตดูสิกรรมตาเสียงเจโตกายกังวสิกรรมโนกันเนเลปิจงเบธาโต
นิธรรมการีโนสุสันเซนยืนยืนอยู่เลยสิบิธาโตเนียดาตาโกนุนนลุงตุมาลุงโกสังสีเจนสิบิธาโตธรรมะสิวิโนมังกันโตอัตมวิวันเจ้ามุพิอัตมวิวันเจ้าเจนสิบิธาโตอัปปมาธาตามะมิมะเลโยโตอัปปมาธาเตียนเนปิจงเบธาโตโทตุระกังปุกุอา เจ้าเอชายาเจ้าจ้าสิ่งอุตสาหุเดมยาโรดีบีวัดดีกองสวามิตรีจีบวาจาบีกงตัดดีเดี๋ยวเช่นเราจีบวาชันนาจังเดียคนบ้ากูเลยพี่บีบาบีจีบวาชันนาจังเดียคนบ้ากูบ้ากูจังพี่บีร์ฮอร์เรสุรากูเลยเจนโจพี่บีบาบี ถ้าจำเป็นต้องเราต้องดูที่ถ้าจะลงละวุริยาเดียเนี่ยพี่จะเอาจูซาเนียบาซีตัดดีเดียวจะเอาจูซาเนียบาซีมีมีอะไรกันวุจิกันมันโอ้กันสุดเลยกันตรงมาโก้ตั้งเส้นเส้นเจ้าจูซาเนียบาซีแล้วดูคู่แล้วดูเมย์จูดูคู่จูดูเมย์สุดเลยเส้นเส้นเส้นยังบีโร่ลูกในมาซีพี่ในมาซีแล้วบีโร่กูนุ่งนั่งลงตรงมาลงกู Sāṅ zī nāi mā zī. Lūmālāyā gu sūlō nā bō, no? Bīrā bārō. Dhamma zī vī nō. Adam vī vān jāng hū lē bē. Mānkā mā zī, sēnjē vā zī. Nau sōng achū gārō. Abba mā dā. Ho yālā? Bārō. Abba mā dā. No? Abba mā dā dīyā gārō. Abjī vā zōng nē ajī jē zōng dīyā bābē. Ho yālā? Tā jāng abba mā dā dīyā lakā yīn thā bīrō. มิมิโรเยจีบัวจังฉันตาจิมเดียร์เร็วเสมาเนนดีแล้วเนี่ยชาวพุทธนัยยาบาซีอุจโนสันนับจูบีโรมีดังปูบีโรที่กินเนี่ยจีบัวฉันตาจังเดียร์คนบ้าสุรากุสงตาจายาอ๋อพอวัดดูตาบะเมงลาเรกันดูตาบะดีวัดดันตาบะบูดานุบะเวนัตราตุขีพวันตุที พอวันดูตาบะเมงลาเรกันดูตาบะดีวัดดันตาบะดามันดูบะเวนัตราตุขีพวันตุที่พอวันดูตาบะเมงลาเรกันดูตาบะดีวัดดันตาบะตั้งอันดูบะเวนัตราตุขีพวันตุที่ที่ดูมากันเดียนาบิดาบังตระกงดูซาดาอารมณ์ตัดตัวนันดารุอาตาบะเมงลาโลกิโลกุตระกงสุดมีอาเมงลาวาวาดีบวาดูกงสุหามตุยพิจดมุจาวาสิตรี ตาบะเทวดามิมิโรคณะกุมารสังเจนีจักกุณฑนะมิมิโรอิมาสังเจนีจักกุณฑนะมิมิโรตานะมิมิโรกวามาสังเจสังเจนีจักกุณฑนะนามยานะกาวนะบ่าวนุกาเลเบรักขันดูกงสวามาดีสังสัตโตมุนัยญาบาสิทธิ์ดีตาบะบุรานุบาเวนะเก่งอาวาลุเดชุมกับเพื่อนอมุจาริสุจุตุตาบะเพียรเจงกุรมยัดดุยัดโคติโซอานุโพโตตุจัลลกาว ตาบะดามานุบาเวนะแม่ลีดันผู้ลีดันได้บำเพ็ญดีอยู่ส่วนตัวเสด็จตัวเดียร์รวมยัดดูยัดกูดีโซอานุโพโตตุจัลลกาตาบะตังอานุบาเวนะแม่กระทั่งลีเอาเปลือกแทนลีเอาส่วนตัวเสียวตัวเดียร์ตั้งอาเสียมยัดดูเนตกว่าตีลาโกนตมาดีกุมเจียกุนดูเนปจีจงนับบูชาเดตบุตรตั้งอาเสียงเอาเสียมยาปองดูเย่ดูดีโซอานุโพโตตุจัลลกา ตระหนี่โยนยาบะเบิกคำสั่งเชิงสีแรงเชิงสีแรงทุกข์ก็สิ้นเดียวจะมาฉันได้ยินเสียงของดีพอดูกองสวามาดูพิจดมุจาวาสีตัดที